އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަން. ޕީއެސްއެމް އަށް ދެއްވާ ޚާއްޞަ އިންޓަވިއުއެއްގަ މިގަޑީގަ ތިބޭފުޅުންނާ އެކީގަ އަޅު މި ބައްދަލުކޮށްލީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްޤީއާ ބެހޭ ވުޒާރާގެ ފަރާތުން މި ކުރަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. މި މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްޤީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އާއިޝަތު ޝިހާމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މިނިސްޓަރގެ މި ވުޒާރާއަކީ ވަރަށް ގިނަ އާއްމު ރައްޔިތުންނާ ގުޅުންހުރި ވަރަށް ބޮޑު މެންޑޭޓަކާ އެކީގަ މި ހަވާލުވެވަޑައިގެންނެވި ވުޒާރާއެއް. މިވީ ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭގަ ކޮބައިތޯ ކުރެވުނު މުހިއްމު މަސައްކަތްތަކަކީ؟ ތި ފާހަގަކުރެއްވިހެން މި ފުރަތަމަ ކަމަކަށް ހަމަ މި އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އެއާ އެކީގަ ހަމަ މި މިނިސްޓްރީގެ އެ މެންޑޭޓަކީ ވަރަށް ފުޅާ މެންޑޭޓެއް. ކުޑަކުދިންނާ، އިސްރަށްވެހިންނާ، އަންހެނުންނާ، އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ، އަދި އޭގެ އިތުރަށް ވެސް މި އަނިޔާއެއް ލިބިގެންދާ ފަރާތެއް ނުވަތަ ހައްގެއް ނިގުޅައިގެންދާ ފަރާތެއްގެ މި ކަންތައްތައް ބަލަހައްޓާ، އަދި މި އޭގެ އިތުރަށް މި ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނަގަންޖެހޭ ފަރާތްތަކެއް ތިބިކަމަށް ވަންޏާމުން އެ ފަރާތްތައް ވެސް އަޅުގަނޑުމެން ނަގަމުން ގެންދާ ވުޒާރާއެއް އެއީ. ދެން މި މިނިސްޓްރީއަކީ މި 24 ގަޑިއިރު މަސައްކަތްކުރާ ވަރަށް މުރާލި މުވައްޒަފުންތަކަކުން އެކުލެވިގެންވާ ވުޒާރާއެއް. އަދި އަޅުގަނޑުމެންނާ އެއްކޮށް މި މަސައްކަތުގަ ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތް ކުރެވޭތީ، އަދި ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެވޭތީ، އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ ފަރާތުން އެ ލިބޭ އެހީތެރިކަމާ، އެއްބާރުލުމާ އަދި ހެޔޮކަމުގެ ސަބަބުން މި މަސައްކަތަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ވަރަށް ޝައުގުވެރި އަދި ކުރާ ހިތްވާ އަދި ވަރަށް ޒިންމާ ބޮޑު މަސައްކަތެއް ކަމަށް ހަމަ ގަބޫލުކުރަން. ދެން އަޅުގަނޑުމެންގެ މި ތަފާތު ދާއިރާތަކުން، މެންޑޭޓް މިއޮތް ތަފާތު ދާއިރާތަކުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ ހުރޭ. ދެން އޭގެ ތެރެއިން މި އެންމެ މުހިއްމު އެއް ކަމަކަށް އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، ރައްޔިތުންގެ ހާލު ދެނެގަތުން. ދެން އެއާ އެކީގަ އަޅުގަނޑުމެން މި ބަލަހައްޓާ ތަފާތު މި ގިންތިތަކުގެ ފަރާތްތަކުގެ މައުލޫމާތު އެއްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތަށް އަޅުގަނޑުމެން ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ މި އިސްރަށްވެހިންގެ ދަފްތަރެއް އިރާދަކުރެއްވިޔާ މިހާރު އަޅުގަނޑުމެންނަށް އެކުލަވާލެވިފައި އެބައޮތް. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ދަފްތަރެއް މިހާރު އަޅުގަނޑުމެންގެ އެބައޮތް. މުޖްތަމަޢުގެ ތެރޭގަ އުޅޭ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ އަދި އިސްރަށްވެހިންނާ އެމީހުންގެ ހާލަތު ދެނެގަތުމަށް އަޅުގަނޑުމެންނަށް މިހާރު މި މުޅި ރާއްޖޭގަ ދަތުރުތަކެއް ފެށިގެން އެބަދޭ. އެ މަސައްކަތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ އެ މުޖްތަމަޢުގެ ތެރޭގަ މި އެ ރަށެއްގެ ތެރޭގަ ތިބި ފަރާތްތަކުން އެހީތެރިކަން ލިބިގެން ކުރިއަށް ދެވޭނެ ގޮތްތަކެއް އަދި ރަށުގަ ހުރި ތަފާތު މުއައްސަސާތަކުން އެހީތެރިކަން ލިބިގެން ވެސް ކުރިއަށް ދެވޭނެ ގޮތްތަކެއް. ދެން މި އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް މި އަނިޔާ ލިބޭ އަންހެނުން ފާހަގަ ކުރާ ކަމަށް ވަންޏާ އިރާދަކުރެއްވިޔާ މި ފަރާތްތައް ވަގުތީ ގޮތުން ވަގުތީ ހިޔާތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ތައްޔާރު ކުރެވުނުދޭ. މިހާރު ރާއްޖޭގަ ހުރި އެންމެ ހިޔާއެއް އެގޮތުން. ދެން އެކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މިނިސްޓްރީއަށް ހުށަހެޅޭ މައްސަލަތަކުގެ މި ނަންބަރުތަކަށް ބަލާއިރުވެސް މުޖްތަމަޢަށް އެބަ ބޭނުން ވާކަން މިކަހަލަ ތަންތަން. އެހެންވީމަ މި އިސްރަށްވެހިން މި މާފުކުރައްވާތި އަޅުގަނޑުމެންނަށް މި އަނިޔާ ލިބޭ އަންހެނުންނަށް މި ޑޮމެސްޓިކް ވަޔަލެންސް ޝެލްޓަރސްގެ ނަމުގަ އަޅުގަނޑުމެންނަށް އިތުރު އިރާދަކުރެއްވިޔާމުން ކުރިއަށް އޮތް ތާނގަ ތިން ޝެލްޓަރ ރާއްޖޭގެ އެކި ހިސާބުގަ ޤާއިމް ކުރެވިގެންދާނެ. ދެން މި އިސްރަށްވެހިންނަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މިހާރު އެމީހުން އެކުގަ ބައްދަލުކޮށްލާ، އެއްކޮށް އުޅެލާ، އަދި މި އެކިކަހަލަ އަވެއާނެސް ޕްރޮގްރާމްސް ހިންގަން މާލޭގަ ތަނެއް ހެދިފަ އެބަހުރި އިސްރަށްވެހިންގެ ނާދީ. އަދި އެއާއެއްކޮށް މި އެޗްޑީސީއާ ގުޅިގެން މި ހުޅުމާލޭގަސް އެބަހުރި. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އިރާދަކުރެއްވި އަދި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ވައުދުފުޅަކީ ވެސް މި ރާއްޖޭގެ ތިން ދިމާލެއްގަ މިފަދަ ނާދީތަކެއް އާލާވެގެން ދިޔުން. އަދި އިތުރަށް އަޅުގަނޑުމެންނަށް މި މުޖްތަމަޢުތަކާ ރަށްތަކާ ގުޅިގެން އެ ރަށްތަކުގަވެސް އިސްރަށްވެހިން ބައްދަލުވާ ކަހަލަ ޖަގަހަތަކެއް، ޖާގަތަކެއް އަޅުގަނޑުމެންނަށް ހެދިގެން އެބަދޭ. ދެން މި ރައްޔިތުން ގާތަށް ދިއުމުގަ މި މުޖްތަމަޢު ބާރުވެރިކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ތަފާތު ދާއިރާތަކުން އެބަ މަސައްކަތް ކުރެވޭ. އެއްކަމަކީ އަޑުއިވިފަ އޮންނާނެ އެއްކަލަ ހާލު ކިހިނެއް ޕްރޮގްރާމް. އެ ޕްރޮގްރާމްގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން މީހުންނަށް ޒިޔާރަތް ކުރުމުގެ ތެރޭގަ އެމީހުންނަށް ދިމާވެގެން އުޅޭ ތަފާތު ދަތިތައް ފާހަގަ ކުރެވި އަޅުގަނޑުމެންނަށް އެބަ މި އޭގެން ކުރިއެރުންތަކެއް ލިބޭ. އެއާއެކީގަ އަތޮޅުތަކުގަ އަޅުގަނޑުމެން ހިންގާ އިބަމު ޕްރޮގްރާމްތަކުގެ ތެރޭ ވެސް އެ ރަށެއްގަ މި ދައުލަތުގެ ތަފާތު މުއައްސަސާތަކާ، އަމިއްލަ ޖަމާއަތްތަކާ ގުޅިގެން ރައްޔިތުންނަށް ކުއްލިއަކަށް ދިމާވާ ދަތިކަމުގަ އެހީވެދެވޭނީ ކިހިނެއްތޯ އެބައިވެސް ބެލެމުން އެބަދޭ. ދެން މި އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ މުޖްތަމަޢުގަ އުޅޭ އަމިއްލަ ޖަމާއަތްތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުވެގެންދޭ. މި ހަމަ ގިނަ ބަޔަކާއެކު އެމްއޯޔޫސްތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ސޮއިކުރެވިގެން އެބަދޭ. ދެން މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާ ހޯދުމުގަ މި މިނިސްޓްރީން އެބަ ވަރަށް މިހާރު އިތުރު މަސައްކަތްތަކެއް ކުރެވިގެންދޭ. އެމީހުންނަށް ވަޒީފާއަށް ތައްޔާރުކުރަން ބޭނުންވާ ޕްރޮގްރާމްތަކާ އަދި ހަމަ އެއާއެކީގަ މި ވަޒީފާ ދޭ ފަރާތްތަކާ އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވިގެން އެ ފަރާތްތައް މި ތައްޔާރު ކުރުމުގެ މަސައްކަތްތަކެއް ވެސް އެބަދޭ. ދެން މި ދައުލަތުގެ ބެލުމުގެ ދަށުގަ އަޅުގަނޑުމެންނަށް ގެންގުޅެވޭ ކުދިން މިހާރު މި 160އެއްހާ ކުދިން އަޅުގަނޑުމެންނަށް އެބަ ގެންގުޅެވޭ. ދެން އެ ކުދިން މުޖްތަމަޢަށް އަނބުރާ މި ޚިދްމަތްތެރި ޒުވާނުންގެ ގޮތަށް ނެރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތަކީ އެ ކުދިންނަށް ބޭނުންވާ ތަމްރީންތަކާ، ދެން ހުނަރުތަކާ، އެ މަސައްކަތް ވެސް އެބަ ކުރިއަށް ދޭ. އިރާދަކުރެއްވިޔާ ހަމަ މި އަޅުގަނޑުމެންނަށް މި ދުވަސްތައް ވެގެން މިދިޔައީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ކުރެވިގެން ދިޔަ ދުވަސްތަކެއް. ދެން ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށް މި އެހީތެރިކަން އެ ކުރީގަ ދެންނެވުން ލިބޭ ވާހަކަ. މިސާލެއްގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނަން މި ދައުލަތަށް އަޅުގަނޑުމެން މި ނަގާ ކުދިންގެ ތެރޭގަ ވަރަށް ވަރަށް ޅަ ކުދިންނާ ދެން ތަންކޮޅެއް ބޮޑެތި ކުދިން ވެސް ތިބޭ. މުޖްތަމަޢު މިހާރު ވަކިވަކި ރައްޔިތުން މި ފޮސްޓަ ޕްރޮގްރާމްގެ ތެރޭގަ ކުދިން އެބަ ނަންގަވާ، ހަމަ ނަންގަވާފަ އަމިއްލަ ކުދިން ގޮތަށް ވަރަށް ހެޔޮކޮށް ވަރަށް ރަނގަޅަށް އެބަ ގެންގުޅުއްވާ. ދެން އެއީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވައުދުފުޅެއް މި ކޮންމެ ކުއްޖަކަށް އާއިލާއެއްގެ މުހިއްމުކަން ފާހަގަކުރައްވާފަ އޮތީ. މިދިޔަ ދުވަސް ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 75 ކުއްޖެއް އެކުދިންގެ މި އަމިއްލަ އާއިލާޔަށް އެހެން ނޫނިޔާމުން އާ ބައެއްގެ އާއިލާޔާ ހަވާލު ކުރެވިފަ މިއޮތީ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވިގެން ގޮސް. ހަމަ ގައިމުވެސް މުޖްތަމަޢާ ގުޅުން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ މިނިސްޓަރ ފާހަގަ ތި ކުރެއްވީ. އަދި އޭގެ ތެރެއިން ވެސް ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ޝައުގުވެރި އެއް ވާހަކައެއް ވާނެ ހާލު ބެލުން ޕްރޮގްރާމް. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ މީގެ ކުރީގަ ނުހިނގޭ ތަފާތު ގޮތަކަށް މި ކުރިއަށް މި ގެންދަނީ ރައްޔިތުންނާ ގާތުން ހާލު ބެލުން ޕްރޮގްރާމްގެ ނަމުގަ. މި މިނިސްޓަރ ކިހިނެއްތޯ އެ ޕްރޮގްރާމް ސިފަކުރައްވާނީ؟ ކިހާ ކާމިޔާބު ޕްރޮގްރާމެއް ކަމަށް ސަރުކާރުގެ ތެރޭގަ މި ކަންކަން ނިންމެވުމުގަ އަދި ހާއްސަކޮށް ވުޒާރާގެ ކަންކަން ނިންމެވުމުގަ ކިހާ މުހިއްމު ޕްރޮގްރާމެއްތޯ އެ އަސްލު؟ މި އަޅުގަނޑުމެންނަށް މި މިނިސްޓްރީ ވެސް އަދި މި ސަރުކާރުގެ އެހެން ދާއިރާތަކުން ވެސް މި ތައްޔާރުކުރާ މި ޕްރޮގްރާމްތަކަކީ އެހެންނޫނިޔާ ހިންގާ އުފެދޭ ސިޔާސަތުތަކަކީ ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ބޭނުންތައް ދެނެގަނެވިގެން ކުރެވޭ، ތައްޔާރު ކުރެވޭ ޕްރޮގްރާމްތަކެއް. އެއީ އެހެން ވެގެން އެމީހުންނަށް އޭގެން އެއްވެސް ފައިދާއެއް ވާނީ ދެއްތޯ؟ އެހެންވީމަ ހާލު ކިހިނަކުން އަޅުގަނޑުމެންނަށް މި ލިބޭ އެންމެ އެއް މައުލޫމާތަކީ މި އާއިލާތަކުގެ މި ހާލަތު ވަޒަން ކުރެވުނީމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮން ދާއިރާތަކުންތޯ އިތުރަށް މި މަސައްކަތްތަކެއް ކުރެވޭނީ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން އެބަދޭ. މިސާލަކަށް މި އަންހެނުން ގޭތެރޭގަ އެ ކުދިން ބެލުމުގަ ވެސް ކަންތައް ކުރަން އުޅޭއިރު، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ވަރަށް ގިނަ ފަރާތްތަކެއް ބޭނުންވޭ ކޮންމެސް ކަހަލަ އާމްދަނީއެއް ހޯދޭނެ ކަންތައްތަކެއް ގޭ ތެރޭގަ ތިބެގެން ކުރަން. އެހެންވީމަ، މިނިސްޓްރީގަ މިހާރު އަޅުގަނޑުމެންގެ އަލަށް ލިބިއްޖެ މި ހަމަ އިގްތިސޯދީ ތަރައްގީއާ ބެހޭ މި ކޮންސަލްޓަންޓެއް. އެހެންވީމަ އޭނަގެ މަސައްކަތަކީ ހަމަ މި ފާހަގަ ކުރެވޭ ހުރިހާ ފަރާތްތަކަށް މި ވަކިވަކި ފަރުދީ ލެވަލްއެއްގަ ވެސް އަދި އެއާއެކީގަ އަޅުގަނޑުމެން ގެންގުޅޭ ސިޔާސަތު ބަދަލުކޮށްގެން ވެސް ގިނަ މީހުންނަށް އެކަހަލަ އާމްދަނީ ލިބޭ ކަހަލަ ފުރުސަތުތަކެއް. އޭގެ ތެރޭގަ މިސާލަކަށް މި ގެއެއްގަ އުޅޭ މީހަކު ކައިރީގަ ހުންނަ މި ރެސްޓޯރެންޓްސް ކަހަލަ ތަނަކަށް ކާއެއްޗެއް ހަދާދެވޭނެތޯ. އެކަހަލަ ލެވަލްއެއްގަސް އަޅުގަނޑުމެންނަށް އެބަ މަސައްކަތް ކުރެވޭ. އަދި އިރާދަކުރެއްވިޔާ ވަރަށް ކާމިޔާބުކަމާ ވަރަށް ބަލާގަންނަކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ދެން ހަމައެކީގަ މިނިސްޓަރގެ ވާހަކަފުޅުގަ ހަމަ ފުރަތަމަ ފާހަގަކުރައްވައިފި ދައުލަތުގެ ބެލުމުގަ ތިބޭ، ދަށުގަ ތިބޭ ކުދިންނަށް އަޅާލާ ކުދިންގެ ކަންކަން ހަމަޖެއްސުމަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވުނު ދޮޅު އަހަރުގެ ތެރޭގަ. މި އޭގެ ތެރޭގަ ކުދިން ޕޭރެންޓުން ހޯދާދީ ފެމިލީސްތަކުގަ ޔުނައިޓް ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ކުރެވިފަވާކަން ފާހަގަކުރައްވައިފި. އަދި އެ ކުދިންނަކީ ރަނގަޅު ބައެއްގެ ގޮތުގަ މުޖްތަމަޢަށް ނިކުންނަ ޒުވާނުންތަކަށް ހެދުމަށް މަސައްކަތް ކުރައްވާ. އެ ޖާނީ ނުވަތަ އެ ދަތުރު ކާމިޔާބު ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހިފަ އޮންނާނެ ގާތްގަނޑަކަށް 18 އަހަރު ވެގެން ވަޒީފާގެ ބާޒާރަށް ކުއްޖަކު ނުކުންނައިރު، މިނިސްޓަރގެ ބެއްލެވުމުގެ ދަށުން މިވީ 60 އަހަރު ތެރޭގަ ކުދިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތުކޮށް އަދި ކުދިންނަށް އާއިލީ ލޯބި ކަށަވަރު ކުރުމަށް ތި ފާހަގަކުރެއްވި ގޮތަށް ކުރެވުނު މަސައްކަތު ކިހިނެއްތޯ ސިފަކުރައްވާނީ އެ މަސައްކަތް؟ މި އެއީ ދެން ވަރަށް މި ހިތްހަމަޖެހުން ލިބޭ ވަރަށް އުފާވެރި މަސައްކަތެއް ގޮތަށް އަޅުގަނޑަށް މި އަދި ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތަށް ވެސް. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު މި ކުދިންނަށް އަނެއްކާވެސް ހަމަ މިނިސްޓްރީގަ އެ ވަކި ވަކި ޑިޕާޓްމަންޓެއް ކަމުގެ މުހިއްމުކަމުން ހަމަ މި އެމްޕަވަރމަންޓް އެންޑް އެމްޕްލޯއިމަންޓްގެ ނަމުގަ ހަމަ ވަކި ޑިޕާޓްމަންޓެއް އަޅުގަނޑުމެން ހަދާފަ. އޭގެން ހަމަ މި ކުރެވޭ ކަމަކީ އަޅުގަނޑުމެންގެ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި ކުދިންގެ 14 ވަރަކަށް އަހަރު އެހާ ވަރު ވާއިރަށް އަޅުގަނޑުމެންނަށް އެ ކުދިންނަށް ކޮންކަހަލަ މަސައްކަތެއްތޯ ކުރަން ބޭނުންވަނީ، ކޮންކަހަލަ ކަމެއްތޯ ދަސްކުރަން ބޭނުންވަނީ، އެގޮތަށް އޮޅުން ފިލުވައިގެން އެ ކުއްޖަކާ ގުޅޭ ކަހަލަ، އެ ކުއްޖަކަށް ބޭނުންވާ ކަހަލަ ތަމްރީންތަކެއް އަޅުގަނޑުމެންނަށް އެބަ މިހާރު އިރާދަކުރެއްވިޔާ ފޯރުކޮށްދޭ. މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާމުން ވޯޓަ ސްޕޯޓްސް އެހެން ނޫނީ ޑައިވިން ހަދާ ހިތްވާ ކުއްޖެއް އަޅުގަނޑުމެންގެ ކޮންމެ ސެންޓަރެއްގަ ހުރިކަމަށް ވިޔަސް ވެސް އެ ކުއްޖަކަށް މި އެ ވޯޓަ ސްޕޯޓްސް އެހެން ނޫނީ ޑައިވިން ކިޔެވޭނެ ތަނަކަށް، އެ މަސައްކަތް ދަސްކޮށްދެވޭނެ ތަނަކަށް އަޅުގަނޑުމެން އެބަ އެ ކުއްޖަކު ބަދަލު ކުރަން. ކޮށްފަ އެތަނުގަ ހުރެގެން 18 އަހަރު ވާން ވާއިރަށް އަޅުގަނޑުމެންނަށް އެ ކުދިންނަށް އެ ސެޓިފިކޭޝަން ލިބޭ ގޮތަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. ދެން އެ މުއްދަތުގެ ތެރޭގަ އެ ކުއްޖަކަށް ބޭނުންވާ ދިރިއުޅުމުގެ ހުނަރާ، ދެންވެސް މި އެހެން ހުރިހާ ހުނަރުތަކެއް އަޅުގަނޑުމެން އެ ކުދިންނަށް އެބަ ދަސްކޮށްދެވޭ. މުޖްތަމަޢުގަ ހަމަ މި އެންމެން ގަބޫލުކުރާ ކަހަލަ ކުއްޖަކަށް ވުމަށްޓަކާ ބޭނުންވާ މި މަސައްކަތްތައް ކުރެވޭ. ދެން މިއާއެކީގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު މަސައްކަތެއް އެބަ ކުރަން އާއިލާތަކާއެކީވެސް. އެ އާއިލާތަކަށް އެ ކުއްޖަކު އަނބުރާ ދާ ހިނދު އެ އާއިލާ ތައްޔާރު ކުރުމުގަ މަސައްކަތްތަކެއް ކުރެވޭ. އަދި އެ އާއިލާގެ ހާލަތު މިންވަރު އޮތްގޮތަކުން ދެން ލިބެން ޖެހޭ އެހީތެރި ކަންތައްތަކެއް ވެސް އަޅުގަނޑުމެން އެބަ ކުރަން ހަމަ. ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް އެ ދާއިރާއިން ވެސް. ދެން މިނިސްޓްރީގެ ދަށުން ކުރެވޭ ނުވަތަ ބަލަމުންދާ އެންމެ މުހިއްމު އެއްކަމަކަށް ވެގެންދާނެ މުޖްތަމަޢުގެ މީގެ ކުރިން ވަރަށް ބޮޑަށް ހަވާސާ ކުރެވިފައިވާ ބައެއް ފަރާތްތަކެއް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް. އެހެންނަމަވެސް އަޅުމެންނަށް މިއަދު މުޖްތަމަޢު ތެރެއިން ހަމަ މިނިސްޓްރީގެ ތެރެއިން ހަމަ އާއްމު ގޮތެއްގަ އަޅުމެންނާ ދެކެވޭ ވާހަކަތަކުގެ އިވޭ ވާހަކަ ކުދިންނަށް ކޮންމެސް އެއްފަރާތެއް ހަމަ ބޭނުންވާނެ ކަންނޭނގެ އަމިއްލަ މި ފުދުންތެރިކަމެއް ހުންނަން، އާމްދަނީއެއް ކޮންމެސް އެއް ސިފައެއްގަ ލިބެން. މިނިސްޓްރީން މިހާރު މިކަން ކަށަވަރުކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާކަން އަޅުމެންނަށް ހަމަ އިނގޭން އެބަދޭ. މި ކޮބައިތޯ މީގެ ދަށުން ކުރަމުންދާ މަސައްކަތްތަކެއް އަދި މިވީ އަހަރުތަކުގެ ތެރޭގަ ކިހާވަރެއްގެ ކާމިޔާބީއެއް ލިބިގެން ގޮއްސިތޯ؟ އަޅުގަނޑުމެންނަށް ހަމަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ބެލެނިވެރިންނާ ވެސް އަދި އެކުދިންނާ ވާހަކަ ދައްކާއިރު ވެސް އެންމެ ބޮޑު މި އެކުދިންނަށް ނުވެފަ އޮންނަ ކަމެއް ގޮތަށް އެހެން ނޫނީ ދެރަ ކަމެއް ގޮތަށް ވަރަށް ބުނޭ ސްކޫލް ނިމޭ ހިސާބުން ދެން ވަޒީފާއަކަށް އެހެން ހުރިހާ ކުދިން ދާއިރު މި ކުދިންނަށް އެ ދެން މި ދާން އުނދަގޫވާ ވާހަކަ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ދެން އެ މަޝްވަރާތަކުގެ ތެރެއިން ފާހަގަކުރެވުނީ އަދި ވަޒީފާއަށް ދިޔުމުގެ ކުރިން މި މީހުންނަށް ހުނަރުތަކެއް ބޭނުންވާ ކަމަށް. ދެން ކުރީގަ ދެންނެވިހެން އެ ޖޮބް ރެޑިނަސް ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ކެއާ ސޮސައިޓީއާ އެއްކޮށް އެބަ ހިންގަން. ދެން ފުރަތަމަ ޕްރޮގްރާމް ހިންގާފަ ނިމުނުއިރު އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އެއަށްވުރެ އަދި އިތުރު ހުނަރުތަކެއް ބޭނުންވާކަން. ދެން މިހާރު އަޅުގަނޑުމެން ފައްޓައިގެން އުޅޭ ޕްރޮގްރާމަކީ 6 މަސް ދުވަހުގެ ޕްރޮގްރާމެއް. އޭގަ ދެން ވަރަށް ގިނަ ހުނަރުތަކެއް، މިސާލަކަށް އެކަނި ބަސް ދުއްވުން، ދެން އެކަނި އެގޮތަށް ކުރަންޖެހޭ ކަންތައްތައް ވެސް އޭގެ ތެރެއިން ދަސްވެގެން ދާނެ. އިރާދަކުރެއްވިޔާ މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން ހަމަ ކުރިއަށް މި މެދުކެނޑުމެއް ނެތި ހަމަ ގެންދާނެ ޕްރޮގްރާމެއް. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ އޭގަ ބައިވެރިވެވޭނެ. ދެން އެއާއެކީގަ މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި ކުދިން ބަލަހައްޓަމުން ދާ މައިންބަފައިންނަށް ވެސް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ބޭނުންވާކަން. އެކަލަ އަބަދު އެ ކުދިން ބަލަން ވަރަށް ގިނަ ފަހަރަށް ގޭ ތެރޭގަ އެގޮތަށް ތިބެވުނީމަ ވެސް ވަރަށް ހަމަ މި އެކަނިވެރިވެ ވާކަން. ދެން މިހާރު އަޅުގަނޑުމެން މަމްސް އެއިޑް ކިޔާ އެ އެންޖީއޯއާ އެކީގަ އަޅުގަނޑުމެންނަށް އެބަ ހިންގޭ މި އެކަކު އަނެކަކަށް އެހީތެރިވާ ކަހަލަ ގްރޫޕް ސެޝަންސްތަކެއް. މިހާރު ފުރަތަމަ މި އޭގެ ގްރޫޕް ހިންގާ އެބަ ނިމިގެން، ވަރަށް އަވަހަށް ނިމިގެން ދާނެ. 13 ސެޝަން މި އޮންނަނީ. މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ އިރާދަކުރެއްވިޔާ ހުރިހާ ސެޝަންސްތަކަށް ވެސް ހަމަ މި ބެލެނިވެރިން އާދޭ. އަދި އައިސް އޭގެން ހަމަ ހިތްހަމަޖެހުން ލިބި ފަސޭހަ ވެގެން އެކަކު އަނެކަކާ މި ގާތް ގުޅުމެއް އުފެދިގެން ދޭ. ދެން ދެވަނަ ޕްރޮގްރާމެއް ވެސް ހަމަ ދާދި އަވަހަށް ފެއްޓޭނެ. އަޅުގަނޑުމެން ހަމަ ކުރިއަށް އޮތްތާނގަ ބެލެނިވެރިންނަށް ވެސް އެފަދަ އެހީތެރިކަންތަކެއް ހަމަ ފޯރުކޮށްދެމުން ދާނަން. ދެން މި ވަރަށް ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މި އަމިއްލަ މި ކުންފުނިތަކުން ވެސް އަދި ދައުލަތުގެ ކުންފުނިތަކުން ވެސް ވަރަށް ބޮޑަށް މިކަމަށް ބައިވެރިވުން ވަރަށް ބޮޑުކަން. އެހެންވީމަ، މި ރިސޯޓްތަކުގަ ވެސް މިހާރު ވެސް އަޅުގަނޑުމެންގެ އެ އިންޓާންޝިޕްސްތައް ހަދަމުން ވެސް އެބަދޭ ކުދިން. ދެން ވަޒީފާތައް ވެސް ހަމަ އެސްއޯއީސްތަކުން ވެސް މިހާރު ވެސް އެބަދޭ ކުދިން. ދެން ޓްރޭނިންގ ވެސް އެބަދޭ ކުދިން. ދެން އަޅުގަނޑުމެން މި އެމްއެންޔޫއާ މި އަނެއް ޓްރޭނިން އެކި ޔުނިވަރސިޓީސްއާ ވެސް ވާހަކަ ދައްކާގެން މި ކުދިންނަށް އެ ބޭނުންވާ މި ޚިދްމަތް ލިބޭއިރު ވަކި ސިފަތަކެއް މި ކުދިންނަށް ހުންނަން ޖެހޭ. އެ ސިފަތައް ހޯދާ ދިނުމުގަ ވެސް އަޅުގަނޑުމެން އެބަ ޔުނިވަރސިޓީތަކާ އެއްކޮށް ވެސް މި މަސައްކަތް ކުރަމުން ގެންދަން. ދެން ހަމަ ތިފަދައިން މުޖުތަމަޢުގަ މީގެ ކުރީގަ ދެން އަންހެނުންގެ ހައްގުތަކަށް މަސައްކަތް ކުރާ ވަރަށް ގިނަ އެކި އެކި ވާހަކަތައް އަޅުގަނޑުމެން އަބަދުވެސް ދެކެވޭ. އަންހެނުން ބާރުވެރި ކުރުމުގެ ވާހަކަތައް ވެސް ހަމަ ދެކެވޭތާ ދުވަސްތަކެއް ވެއްޖެ. އެހެންނަމަވެސް މި ސަރުކާރަށް އައުމާއެކީގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ އަންހެނުންގެ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ މަސައްކަތް ފެށިގެން ދިޔަ ވާހަކަތަކެއް. މި ނިޒާމުގެ ތެރެއިން އެކަން ކަށަވަރު ކުރުމަށްޓަކާ އަންހެނުން ބާރުވެރިކޮށް އަދި ހަމައެކީ އަންހެނުންގެ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ނިޒާމަށް ގެންނަންޖެހޭ ބަދަލުތަކުގެ ވާހަކަ ވެސް. ކޮބައިތޯ މި ދާއިރާއިން އަންހެނުންގެ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ މިހާރު ކުރަމުންދާ މަސައްކަތްތަކެއް އަދި ކީއްވެގެންތޯ އެފަދަ ގޮތަކަށް ސަރުކާރުން އެކަން ބަލައިގަންނަން ޖެހުނީ؟ އާދެ. މި ތި ފާހަގަކުރެއްވިހެން ހަމަ މި އެ ދެބައި ވެސް އެބަ ހިނގާ. އެކަމު މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު އެ ވެރިކަމަށް ވަޑައިގަންނަވުމުގެ ތެރޭގަ، ކެމްޕޭން ތެރޭގަ ވަރަށް ގިނަ މި މަޝްވަރާތަކެއް އަޑު އެއްސެވި ރައްޔިތުންގެ، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ، ވަރަށް ގިނަ ގްރޫޕްސްތަކެއްގެ. އެގޮތަށް އަޑު އެއްސެވުމުގެ ތެރޭގަ އެއްކަމެއް އަންހެނުންނާ ގުޅިގެން ފާހަގަވެވަޑައިގެން އެއްކަމަކީ، މި އަންހެނުން އެ ދަރި މައިވުމުގެ ނިޒާމް ތެރެއިން ވެސް އަދި މި ދެން ހުރި ދަރި މައިވުމަށް ހުރި ހުރަސްތަކެއް ހުރި ކަމާ، ދެން އެމީހުންގެ ކަންބޮޑުވުން ހުރި ސިއްހީ ނިޒާމް، ސިއްހީ ވުޒާރާއާ ގުޅޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރިކަން. އެހެންވީމަ ހަމަ މި ފުރަތަމަ ވަޑައިގެން އެ މެނިފެސްޓޯގެ ތެރެއިން އެ ވަރަށް ކުރީކޮޅުގަ ހަމަ އެ ކަންތައްތައް ފަހިކޮށްދެއްވާ، މިހާރު އިރާދަކުރެއްވިޔާމުން މިސާލަކަށް ޕީސީއޯއެސް ކަހަލަ ކަންތައްތަކުގަ ހަމަ އާސަންދަ ތެރެއިން އެ ޚިދްމަތް ލިބޭ ގޮތަށް ހަމަ އިރާދަކުރެއްވިޔާ ފެށިގެން ހިނގައްޖެ. ދެން މި އެއާއެކީގަ މި އަޅުގަނޑުމެންނަށް އަންހެނުންގެ މި ބާރުވެރިކުރުމުގެ ކަންތައްތަކުގަ ވަރަށް ބޮޑަށް ފާހަގަ، ދެން މި ރައީސް ފާހަގަކުރައްވާފަ އޮތް ކަމަކީ، މި އަންހެނުން އިގްތިސޯދީ ގޮތުން ވެސް ބާރުވެރި ވާން ޖެހޭކަން ހަމަ. އެއީ ކޮންމެހެން އަމިއްލައަކަށް ނޫން، އެކަމަކު މުޅި އާއިލާއަށް ވެސް އޭގަ އަންނާނެ ކުރިއެރުމާ އެކަމާ ވިދިގެން. އެހެންވީމަ މި ހަމަ މެނިފެސްޓޯ ތެރޭގަ ވައުދުވެވަޑައިގެންފަ އޮތް ގޮތަށް މި ފުރަތަމަ މި 5 އަހަރު ތެރޭގަ 100 މިލިއަން ރުފިޔާގެ ލޯނެއް ހަމަ އަންހެނުންނަށް ޚާއްޞަ ކުރެވިގެން މި ރޯލް އައުޓް ކުރެވިއްޖެ. ދެން އަދި އޭގަ އެންމެ ހިތްގައިމު އެއްކަމަކީ އޭގެ 25 އިންސައްތައަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް، ނުކުޅެދުންތެރިކަން ހުންނަ އަންހެނުންނަށް ޚާއްޞަ ކުރެވިގެން. މިހާރު އަޅުގަނޑުމެންގެ އޭގެ ފުރަތަމަ މި އެސްޑީއެފްސީން ފުރަތަމަ ބައި ރޯލް އައުޓް ކޮށްގެން ވެސް ވަރަށް ގިނަ ފަރާތްތަކަށް އިރާދަކުރެއްވިޔާ އޭގެން ހަމަ މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. ދެން ކުރިއަށް އޮތް މި ދެމަހެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން ދެވަނަ ބައި ރޯލް އައުޓް ކުރެވިގެންދާނެ. އޭރުން އިޤްތިޞާދީ ގޮތުން ވެސް ހަމަ ކުރިއެރުންތަކެއް ލިބިގެންދާނެ. ދެން މި މުޖުތަމަޢު ތެރޭގަ އަޅުގަނޑުމެންނަށް އެބަ މަސައްކަތްތަކެއް ކުރެވޭ. މިކަން ހަމައެކަނި މިނިސްޓްރީއަކުން ނޫން، މިކަން އިތުރަށް މި ވާހަކަ ދައްކާ މުޖުތަމަޢު ހޭލުންތެރި ކުރުމުގެ ޒުވާނުންތަކެއް މިއަށް ވެއްދުމަށްޓަކާ. އެހެންވީމަ، މި ޕިއާ މި އެޑިއުކޭޓާސްގެ ނަމުގަ އަޅުގަނޑުމެން ފަސް އަތޮޅެއްގަ އިރާދަކުރެއްވިޔާމުން ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން އެ ޕްރޮގްރާމް ހިންގާ ކޮންމެ ރަށަކުން ޒުވާނުންތަކެއް އަންހެނުންގެ މި ހައްގަށް، އަންހެނުންގެ ރައްކާތެރިކަމަށް، މި އަންހެނުންގެ ދުޅަހެޔޮކަމަށް، މިކަމަށް މަސައްކަތް ކުރާނެ، އެކަމަށް އެޑްވޮކޭޓް ކުރާނެ ފަރާތްތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ރާއްޖޭގަ ބޯހިމެނުން މިގޮތަށް ކުރެވޭ ދިރާސާތަކުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް ރާއްޖޭގެ މި ކުރެވޭ ޕްރޮޖެކްޝަންތަކަށް ބަލާއިރު، އުމުރުން ދުވަސްވީ މީހުންގެ އާބާދީ މިދަނީ އަހަރުން އަހަރަށް އިތުރުވަމުން. މި ހަމަ 2050އަށް ދާއިރު ހަމަ ޒުވާނުންގެ އާބާދީ ދަށްވެ ހަމަ އުމުރުން ދުވަސް ގްރޭ މި ޕޮޕިއުލޭޝަނެއް އޮންނާނެ ކަމަށް މި އަންދާޒާ ކުރެވެނީ. އެހެންކަމަށް ވުމާއެކީގަ މި އަޅުމެން ދުރާލާ ތައްޔާރުވާން ޖެހޭ ކަމެއް. މި ޕޮޕިއުލޭޝަނަކީ ރާއްޖޭގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު އެއްޗެއް. ޒުވާނުން ބިނާކުރުމާ އަދި ހަމައެކީގަ ވަޒީފާގެ ބާޒާރު މި ހަރުދަނާ ކުރުމާ އަދި ހަމައެކީގަ އުމުރުން ދުވަސްވީ މީހުންނަށް ހުންނަންޖެހޭ ފުރުސަތުތައް މި މިނިސްޓްރީގެ ދަށުން ހަމަ ވަރަށް ފުޅާ ދާއިރާގަ ކުރެވެންޖެހޭ މަސައްކަތްތަކެއް، ވަރަށް ޒިންމާ ބޮޑު، ވަރަށް މި ދުރުމުސްތަޤްބަލަށް ޕްލޭންތަކެއް ކުރެވެންޖެހޭ. ކިހާ ވަރަކަށް ތައްޔާރުވަމުން ގެންދަވަންތޯ މިކަމަށް؟ އާދެ، ތި ފާހަގަކުރެއްވިހެން ހަމަ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންގެ މި އިސްރަށްވެހިންގެ އާބާދީ ހަމަ އިތުރުވަމުން ދާނެ. ދެން އެއާއެކީގަ އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ހުރިހާ ނިޒާމްތަކެއް، ސިއްހީ ނިޒާމާ މި ހުރިހާ ބައެއް ތައްޔާރުވާން ޖެހޭ. ދެން މި އަޅުގަނޑުމެންގެ ނަސީބަކީ މި ކުރިން ތައްޔާރުވާން ފުރުސަތު ލިބުންކަން މީގަ. އެހެންވީމަ މި އެއްކަމަކާ މި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ އެއް ނިންމުންފުޅަކީ މި އިސް ރަށްވެހިންނަށް މި މިހާރު ކުދިންނާ ވަރަށް ވަކިން އުޅެން ޖެހިފަ މިއޮތީ. އެކަމަކު މި ދެން އަނެއްކާ ސޯޝަލް ހައުސިންނަށް ކުރިމަތިލާއިރު ވެސް އެހާ ވަރަށް ޕޮއިންޓް ލިބޭ ގޮތަކަށް ނޫން ކުރީގަ އޮންނަ އުސޫލުން އޮންނަނީ. އެކަމް މީގެ ފަހުން ސޯޝަލް ހައުސިންގެ ތެރެއިން މައިންބަފައިންނާ އެކީގަ އުޅޭ ކުދިންނަށް އެ އިތުރު ޕޮއިންޓްސްތަކެއް ލިބޭ ކަހަލަ ގޮތަކަށް މިހާރު ނިންމުވާފަ އޮތީ. އެހެންވީމަ އޭގެ މާނަޔަކީ މައިންބަފައިންނާ އެއްކޮށް އުޅުމަށް ފުރުސަތު ލިބިގެންދާނެ ކުދިންނަށްވެސް. އެއީ މި މައިންބަފައިންނަށްވެސް ކުދިންނާ އެއްކޮށް އުޅުނީމަ އެ އެކަނިވެރިކަން ފިލާ ބައިވަރު ފައިދާތަކެއްވޭ. ދެން އެއާ އެކީގަ ހަމަ މި ސިއްހީ ޚިދްމަތް ހޯދަން ދިޔަ ކަމަށް ވިޔަސް ވެސް، އެ ތަންތާނގަ ވެސް އިސް ރަށްވެހިންނަށް ޚާއްޞަވެގެން އެބަ ޚިދްމަތްތަކެއް ތަންތާނގަ ތައާރަފް ވެގެން ދޭ. މި ދެން ރާއްޖޭގަ ބަލިތަކުގަ ވެސް މި އޮންނަނީ މިހާރު ގައިގައި ނާރާ ބަލިތައް ގިނަވެގެން މި ދަނީ. އަދި މި އުމުރަށް ދާއިރު އާއްމުކޮށް ވަރަށް ގިނަ މި ބޭސް ކެއުމާ މި ބަލިތަކެއް ޖެހިފަ ހުރޭ. އެހެންވީމަ މި ހުރިހާ އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިންގެ ނާދީގަ ވެސް ކުރެވޭ އެއްކަމަކީ، ހަމަ ވަރަށް ގިނަ ޕްރޮގްރާމްސްތަކެއް ހިންގަނީ ކޮންހެނެއްތޯ ކެއުމުގެ ކަންތައް ކުރިއަށް ގެންދެވޭނީ، ކިހިނެއްތޯ އެކްސަސައިޒް ކަންތައް ކުރިއަށް ގެންދެވޭނީ. އެއާ އެކީގަ މި އިރާދަކުރެއްވިއްޔާ ޕީއެސްއެމްއާ އެކީގަ ދާދި އަވަހަށް އަޅުގަނޑުމެންނަށް މި ފެއްޓޭ ހައްޓަ ކިޔާ ޕްރޮގްރާމަކީ ވެސް ހަމަ ރާއްޖޭން ލިބޭ ފައިދާ ހުރި ކާނާ ބޭނުން ކުރާނީ ކިހިނެއްތޯ، އަމިއްލަ ހަށިގަނޑު ދަސްކުރާނީ ކިހިނެއްތޯ، ކެއުމުގެ ކަންތަކުގެ މިންތައް ބަލަހައްޓާނީ ކިހިނެއްތޯ. ދެން މިއާއެކީގަ އަތޮޅު ތަކަށް އަޅުގަނޑުމެން އުފާވެރި ރާސްތާގެ ނަމުގަ އެބަ ޕްރޮގްރާމެއް ގެންދަން. ދެން ހަމަ އެ ރަށްރަށަށް ގޮސް އިސް ރަށްވެހިންނާ އެކީގަ އަޅުގަނޑުމެން ވަގުތުކޮޅެއް ހޯދާލާ، އެ މީހުންގެ ވާހަކަތައް އަޑު އަހާލާ. ދެން އެ މަސައްކަތުން ވެސް އަޅުގަނޑުމެން މި ޕްލޭންއަކީ އެ ރަށުގަ ބަޔަކު ތައްޔާރު ކުރުން. އޭރުން އެ ރަށުގަ އެ މީސްމީހުންނަށް ޕްރޮގްރާމްތައް ހިންގޭ ގޮތަށް. ވަރަށް މި އުއްމީދީ ވާހަކަތަކެއް ހަމަ ތި ފާހަގަކުރެއްވީ. ދެން މިއާއެކީގަ އަޅުމެންނަށް އަބަދުވެސް އަޑުއިވޭ ވާހަކައެއް، ރާއްޖޭގަ އޮންނާނެ ފަގީރުންގެ ލިސްޓެއް. އެހެނަސް މިހާރު އަޑުއިވޭ ވާހަކައެއް ފަގީރުންގެ ހާލަތު ބަދަލުކުރަން ސަރުކާރުން މަސައްކަތް ކުރާ ވާހަކައެއް. ކޮބާތޯ މީގެ ދަށުން ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ ހަގީގަތުގަ ކޮބާތޯ މި ޕްރޮގްރާމަކީ؟ އާދެ، މި އިސްލާމިކް މިނިސްޓްރީން މި ކުރައްވާ ކަމެއް ދެން ޒަކާތު ފަންޑުގެ ތެރެއިންނާ އެހެން ވެސް ގޮތްގޮތުން ފަގީރުންގެ ލިސްޓެއް ނަންގަވައިގެން އެމީހުންނާ އެއްކޮށް މި އެމީހުންނަށް އެ ބޭނުންވާ ކަންތައްތައް ފޯރުކޮށްދެއްވާ. ދެން މި އަޅުގަނޑުމެން އެބަ އިސްލާމިކް މިނިސްޓްރީއާ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރަން. އެއީ މިކޮޅުން އެބަ ފާހަގަވޭ ނިކަމެތިކޮށް މި އުޅެނީ ކޮން ބައެއްކަން. އެހެންވީމަ އިސްލާމިކް މިނިސްޓްރީގަ ހުރި އެ މި އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެންނަށް އެމީހުންގެ ދިރިއުޅުން ބަދަލު ކުރުމަށް މި މަސައްކަތްތަކެއް ކުރެވޭ. ދެން މި މިނިސްޓްރީން އެ ސޯޝަލް ޕްރޮޓެކްޝަންގެ ގެންގުޅޭ މި އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މި ވަރަށް ލައިފް ސައިކަލް އެޕްރޯޗެއްގެ ގޮތަށް އެ ކޮންމެ މީހެއްގެ ދިރިއުޅުމުގަ އައިސްދާނެ އަޑިގަނޑެއް. ދެން އެކަމަކު ހަމަ އެހީތެރިކަމާއެކީގަ، ލިބެން ހުރި އެހީތެރިކަމާއެކީގަ އޭނައަށް އެއަށް އަރައިގަތުން އެ ހަމަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ގާތުގަ އޮތް ކަމެކޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން އަދި އެއާއެކީގަ ދާދި ފަހުން އިސްލާމިކް ސޯޝަލް ފައިނޭންސް އެއްވެސް ލޯންޗް ކުރައްވައިފި. މި އިސްލާމިކް މިނިސްޓްރީއާ، އެމްއައިބީއާ، މި އެމްއެމްއޭއާ، ބޭންކް އޮފް މޯލްޑިވްސްއާ މި ބޭފުޅުންނާއެކު ވެސް އެބަ މަސައްކަތް ކުރަން މި ވަށާޖެހޭ ގޮތަކަށް މިގޮތަށް މީހަކު އާއިލާއެއް ފާހަގަ ވެއްޖިއްޔާ، އޭނައަށް ކޮންކަހަލަ އެހީތެރިކަމެއް ފޯރުކޮށްދީގެންތޯ އޭނައަށް އެކަމުން އަރައިގަނެވޭނީ. ދެން އެ އަރައިގަނެވޭ ހިސާބުން އެ ދެން ހަމަ އަނެއްކާވެސް އިރާދަކުރެއްވިއްޔާ އޭނައަށް އުޅެވެން ފަށާނެ. ދެން މި އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރައްވާ މި އެހީ ޖަމިއްޔާއާ ބައިވަރު އެކަހަލަ ފަރާތްތައް ވެސް އެބަ އުޅޭ މި ގެދޮރު އެޅުމުގެ ކަންތަކުގަ ވެސް ހަމަ އެހީތެރިވެދޭން މި ބޭނުންވާ ފަރާތްތައް. އެއާއެކީގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލެވޭ ރައްޔިތުން ތެރެއިން ހަމަ މިކަމަށް އެހީތެރިވެދެއްވަން ބޭނުންފުޅުވާ ބައިވަރު ފަރާތްތައް ވެސް ހަމަ އެބަ ތިއްބެވި އަޅުގަނޑުމެންނަށް ރީޗް އައުޓް ކުރައްވާ މި އެކަންތައް ވެސް ކޮށްދެވޭ. އެހެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަމަ މި ފަރާތްތައް ފާހަގަވެގެން އެމީހުންނާ އެއްކޮށް މަސައްކަތް ކުރެވިގެން މި ޖެނެރޭޝަނުން ހަމަ ނިމޭ ކަހަލަ ކަމަކަށް އިރާދަކުރެއްވިއްޔާ އެމީހުންނަށް ވެގެން ދާނެ ކަމަށް. އެއީ މި ފަގީރުކަމަކީ އެކަލަ ދެމިގެން ދާ ގޮތަކަށް ވެއްޖިއްޔާ، މީގެ އެ ދެން އަންނަ، ދެން ލިބޭ ކުދިންނަށް ވެސް ނިކަމެތިކަމުގަ އުޅެފަ، ދެން އަދި އެއާއެކީގަ މަހުރޫމް ވެގެން ދޭ ލިބެން ހުރި ހުރިހާ މި ފައިދާތައް ކިޔެވުމުންނާ، ސިއްހަތުންނާ. އެހެންވީމަ، މި އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މިގޮތަށް މަސައްކަތް ފެއްޓިއްޖިއްޔާ، ހަމަ މި ވަގުތު އެކަމުން އަރައިގަނެވިއްޖިއްޔާ، އިތުރަކަށް އެ ކުދިންނަކަށް އެ ތަހައްމަލް ކުރާކަށް ނުޖެހޭނެކަން. ވަރަށް ބޮޑު ބަދަލެއް މުޖުތަމަޢަށް ގެނުވާނެ ކަމެއް ދެއްތޯ؟ މި ދެން ހަމައެކީގަ މިނިސްޓްރީން ރައްޔިތުންނަށް ހަމަ ފަށަމުން ފާހަގަކުރި ރައްޔިތުންނަށް ވަރަށް ގާތުން ޚިދުމަތްތަކެއް އެބަ ފޯރުކޮށްދޭ. މި ފޯރުކޮށްދޭ ޚިދުމަތްތައް ރަނގަޅުކުރުން. ކޮންމެ ދުވަހަކުވެސް ހަމަ މިނިސްޓްރީއަށް ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ޚިދުމަތް ހޯދަން ހަމަ ފޯނުން ގުޅުމާ އަދި ހަމައެކީގަ އައުމާ މިފަދަ ކަންތައް. ޚިދުމަތް ރަނގަޅުކުރުމަށް ކިހާވަރެއްގެ އިސްކަމެއް ދެއްވަންތޯ؟ އާދެ، އެ ދެން ހަމަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ އެންމެ ބޮޑު އެއް މަސައްކަތް އެއީ، މި އަޅުގަނޑުމެން ދޭ ޚިދުމަތުގެ އަގު ވަޒަން ކުރަން ވާނީ ހަމަ ރައްޔިތުން. އެހެންވީމަ، މި އެމީހުން ކައިރީގަ، ދާދިފަހުން އަޅުގަނޑުމެން މި ފައްޓައިގެން އުޅެން ޕްރޮގްރާމެއް 1000 މީހުން އަޅުގަނޑުމެން މި ނެގީ، މިތަނަށް ތިން ފަހަރަށްވުރެ ގިނަ ފަހަރަށް ފޯނު ކުރަން ޖެހިފަ އޮތް ފަރާތްތައް ނަގައިގެން އަޅުގަނޑުމެން އެމީހުންނަށް ގުޅާފަ މި އަހަނީ ކިހިނެއް މި އަޅުގަނޑުމެން ކިހިނެއް ކަންތައް ކުރިއްޔާހޭ އެމީހުން އެ ކަންތައްތަކަށް ފަސޭހަވާނީ. ދެން އޭގެ އަލީގަ އަޅުގަނޑުމެން އެބަ ބަދަލު ކުރަމުން ގެންދަން ހަމަ މިސާލަކަށް މި އެއް ޝަކުވާއަކީ ހަމަ ތަކުރާރުވި އެއް ޝަކުވާއަކީ މައްސަލައެއް ކަމަކަށް މިތަނަށް ހުށަހަޅާފަ ދެން ވާނުވާއެއް ނޭނގޭ، ދެން ތިމަންނަ ކަންބޮޑުވެފަ ހުންނަނީއޭ އެކަހަލަ ގޮތަކަށް. ދެން މިހާރު އަޅުގަނޑުމެން އެ ބަސް ޤަބޫލުކޮށްގެން މިހާރު އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިކޮޅަށް މި ކަމަކާގެން އައިއްސިއްޔާ އަޅުގަނޑުމެން އެބަ އެސްއެމްއެސްއެއް އެމީހުންނަށް ފޮނުވަން މިހާރު ލިބިއްޖެ އަޅުގަނޑުމެންނަށް މި ކަންތައް އެބަ ބަލަމޭ މިވެނި ދުވަހެއް ތެރޭގަ މި އަޅުގަނޑުމެންނަށް ޖަވާބެއް ދެވޭނެ، އެހެން ނޫނިއްޔާ ގުޅޭނީ މިވެނި ގޮތަކަށޭ. އެހެންވީމަ އެކަހަލަ ކަންތަކުގަ އަޅުގަނޑުމެން އެބަ ބަދަލުތަކެއް ގެންނަން. ދެން މިކޮޅަށް އަންނަ ސިޓީތަކަށް އަވަހަށް ޖަވާބު ދިނުމާ، ދެން މި މިނިސްޓްރީއަށް އޮންނަ ކަމެއް އެއީ އެކަލަ ކަމަކާ ކަންބޮޑުވީމަ ކޮންމެހެން މި މިނިސްޓްރީއާ ގުޅޭ ނޫން ކަމެއް ވިޔަސް ވެސް ރައްޔިތުންނަށް މިތަނަށް ގުޅޭނެ. ދެން އަޅުގަނޑުމެން މިހާރު ވަކި ކޮމިޓީއެއް ހަދާފަ އޮންނާނެ އެކަލަ އެގޮތަށް އަންނަ ސިޓީތައް މިތަނާ ނުގުޅުނަސް ވެސް އަޅުގަނޑުމެން އެމީހުންނާ އެއްކޮށް ދެން ދާންވީ ހިސާބަކަށް ގެންގޮސްދެވޭ ކަހަލަ މަސައްކަތެއް ވެސް އެބަ ކުރަން. ވަރަށް މި ރައްޔިތުންގެ ތެރެއިން ވަރަށް ހަމަގައިމުވެސް ބަލައިގަންނަ ވާހަކަފުޅުތަކެއް ތި ފާހަގަކުރެއްވީ، އުއްމީދު އާ ކުރުން ފަދަ ވާހަކަތަކެއް. ނިމުމަކާ ގާތަށް އައުމާއެކީގަ ފަހު ފުރުސަތެއްގެ ގޮތުގަ ކޮބައިތޯ މިނިސްޓްރީގެ ތެރެއިން ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން އޯވަރޯލްކޮށް މިނިސްޓަރ ވިދާޅުވާނެ އެއްޗަކީ؟ އަޅުގަނޑު މި ދަންނަވާނީ އިތުރު މަސައްކަތްތަކެއް އަދިވެސް އަޅުގަނޑުމެން އެބަ ކުރަން ޖެހޭ. އެއްކަމަކަށް މި ހަމަ ދާއިމީ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ ފަރާތުން މި ޚިދުމަތާ ބެހޭ ގޮތުން އިތުރަށް އެމީހުންގެ ޚިޔާލު ހޯދުމުގެ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އެއީ ކުރަން ޖެހޭ ކަމެއް. ދެން އަޅުގަނޑުމެން ހަމަ ބޭނުމީ ފެންނަން އެކަލަ މިކޮޅަށް ހަމަ ވާހަކަ ދައްކައިގެން ގޮތް ހޯދައިގެން އެއްކޮށް މަސައްކަތް ކުރާ ބައެއްގެ ގޮތަށް. އެއީ މި އަޅުގަނޑުމެން ޚިދުމަތް ދޭ ފަރާތަކަށް މި ހިތްހަމަޖެހޭ ގޮތަށް ޚިދުމަތެއް ދެވިއްޖެޔާ އަޅުގަނޑުމެން ވެސް އެންމެ އެކަން ބޭނުމީ. ދެން އެއާއެކީ މުޅި މުޖުތަމަޢުގެ މި ހުރިހާ ދާއިރާއެއްގެ މި އަމިއްލަ ޖަމިއްޔާ ޖަމާޢަތްތަކާ ވެސް އެއްކޮށް ހަމަ މަސައްކަތް ކުރަން ހަމަ. ދެން މި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ހުރިހާ ފަރާތަކުން އެ ލިބޭ ތަރުހީބާ އެހީތެރިކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ ތި ދެއްވި ވަގުތުކޮޅަށް އަދި ދެއްވި މުހިންމު މައުލޫމާތުތަކަށް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މި ވުޒާރާގެ ދަށުން މިހާރު ކުރަމުންދާ މުހިންމު މަސައްކަތްތަކާ އަދި ކުރިއަށް ރޭވިފައިވާ ބައެއް ކަންތައްތަކުގެ މައުލޫމާތު. މި އިންޓަވިއުގެ ތެރެއިން ވެސް ހަމަ ތިބޭފުޅުންނަށް މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.